안녕하십니까. 방금 소개받은 이비인후과 안상현입니다. 제가 오늘 여러분들께 소개드릴 주제는요, 코골이와 수면무호흡에 관한 내용입니다. 이게 2017년 저희 대중매체에 나왔던 내용인데요. 이 코골이 때문에 부부싸움이 심하고 심장병, 뇌질환이 유발된다고도 하고요. 이게 코골이 치료하다가 이혼까지 하는 그런 결혼이 깨지는 경우도 있다고 합니다. 이러한 내용들이 이제 강조되다 보면서 대중매체, 그리고 KBS라든지 EBS, 명의 이런 데에서도 코골이에 관련된 그런 주제로 많은 강의가 있었습니다. 제가 오늘 코골이와 수면무호흡에 관해서 다음과 같은 순서로 강의를 진행해보자고 합니다. 일단은 수면이 왜 필요한지 이런 거를 먼저 좀 생각을 해보고요. 그 다음에 코골이와 수면무호흡이 어떻게 발생하는지 이런 것도 좀 알아보고자 합니다. 그 다음에 이런 수면무호흡을 일으키는 원인을 알아야지 저희가 치료를 하는데 좀 도움이 될 수 있을 거고, 이런 수면무호흡을 방치했을 때 생길 수 있는 위험성과 그 다음에 수면무호흡을 어떻게 진단하고 치료하고 예방은 어떻게 하는지 이거에 대해서 다음과 같은 순서로 말씀드리겠습니다. 저희가 본격적인 강의에 들어가기 앞서서 일단 그림을 한번 좀 감상하시고 들어가시겠는데요. 이 그림은 반 고우라는 되게 유명한 미술가입니다. 이 미술가가 다른 밀레라는 작가가 그린 그림을 다시 그렸었는데요. 이 그림을 보고 계시다 보면은 뭔가 일을 끝나고 중간에 쉬면서 뭔가 피곤함을 달래고 있는 그런 모습을 보실 수 있겠습니다. 한 번쯤들 그런 경험을 해보셨을 거라고 생각이 드는데요. 이렇게 너무 힘들어가지고 낮잠을 잠깐 잤을 때 그 오는 달콤함이라든지 상쾌함 이런 것들 다 한 번씩 있어 보셨을 거라고 생각합니다. 그러면 이제 우리 흔히 예전에 어르신들께 무난 인사로 안녕히 주무셨냐고 이렇게 물어보고 그러셨습니다. 근데 이제 수면이란 게 무엇이냐, 이제 이건 교과서적인 내용입니다만 외부 자극에 대한 인지 능력, 그러니까 반응이 떨어지고 그 다음에 운동, 그 다음에 정신 건강, 이게 움직임이 떨어지는 상태인데 가역적인 무반응 상태이다. 이게 이제 저희가 말하는 혼수 상태와는 다른 개념이죠. 그러니까 혼수 상태는 반응에 자극이 없는 반면에 우리 수면이라는 거는 외부 자극에 깬다는 게 특징이 있고요. 이제 수면이 왜 필요한가에 대해서 한번 생각을 해봐야 되는데, 우리가 낮에 일을 하고 활동을 하고 그러다 보면 신체 조직, 뇌라든지 저희 장기 기관이라든지 그 다음에 모든 신체 모든 조직이 피곤해집니다. 그런 거를 신체 조직을 복구하고 그 다음에 이제 기억도 저장을 하고 그 다음에 정신 건강을 회복하고 유지하는 데 필요한 생리 활동이라고 합니다. 쉽게 말해서 잠은 아까 그림에서도 보셨겠지만 피곤을 풀어주는데 가장 효과적인 방법이라고 생각하시면 되는데요. 이런 수면의 조절은 사실 생체 시계라든지 우리 몸의 균형, 어떤 일주기 리듬, 이런 수면 항상성과 관련돼 가지고 수면이 조절이 되고, 이제 이와 따라서 코골이라는 거는 저희가 이제 숨을 쉴 때 기도가 있습니다. 저희가 이제 상기도라고 하는 부분이 있는데요. 우리 코에서 기류가 이렇게 들어가다 보면은 이렇게 목젖이랑 그 다음에 영국에 있는 부분을 통해서 기도로 이렇게 숨이 넘어가게 돼 있습니다. 근데 좁아진 상기도를 통과하면서 발생하는 기압차가 생기게 되고, 이런 것들이 주변 조직을 이렇게 떨리게 만드는 겁니다. 그래서 목젖이라든지 영국에 이런 부분들이 떨리면서 생기는 하나의 현상이라고 보시면 되겠습니다. 보통 30에서 35세 남자분들 중에 한 20%, 여자분들 중에 5% 정도에서 코골이를 곤다고 하고 있고요. 그다음에 60대 남자의 경우에서는 더 많은 60%, 여자는 40%가 코를 곤다고 합니다. 근데 이제 이런 것들이 어떤 음주라든지 더 피곤한 상태가 된다든지 그런 경우에 더 코골이가 더 악화되는 그런 것들이 나타날 수가 있고요. 비만할 때는 정상인에 비해서 3배 정도 이상 더 코골이가 잘 생긴다고 나와 있습니다. 이제 저희가 본격적으로 이야기할 수면 무호흡은 좀 전에 그림에서 보셨듯이 그 좁아진 상기도를 공기가 통과하면서 이제 제대로 통과하지 못하는 경우에 이런 수면 무호흡이 생기는 겁니다. 주변에서 많이 보셨을 수도 있습니다. 이렇게 자다가 갑자기 숨이 멈춰서 갑자기 이게 죽은 게 아닌가,
이런 걱정을 하시는 분들도 많이 있는데요. 어쨌든 그 수면이 기도가 폐쇄되면서 산소 공급이 제대로 되지 않으면은 신체 그 혈중 산소 포화 농도가 떨어지게 됩니다. 그러면 이제 이 우리 신체 기관에 아까 피로를 풀기 위한 거라 그랬는데 피로가 더 쌓이게 되는 거죠. 그러다 보니까 이제 쉽게 생각하시면은 자다가 질식이 되는 겁니다. 그러니까 내 목을 조르고 있게 되는 그런 상황이 되면서 깨게 됩니다. 이거는 모든 사람들의 공통적인 반응입니다. 살기 위해서 깨게 되고요. 그러면서 이제 잠을 못 자고 이런 건 피로가 쌓이면서 아침에 일어나면은 머리에는 산소 공급이 안 되지, 그럼 뇌는 쉬지를 못했지, 그러다 보니까 두통도 생기게 되는 거고요. 이제 잠을 못 잤으니까 그런 피로감들이 계속 쌓이다 보니까 낮에 더 많이 졸리게 되고 그런 특징을 보이고 남자에선 3에서 7%, 여자에선 2에서 5% 정도가 보고된다고 하고 있습니다. 자, 그러면 이번에는 수면 무호흡의 원인에 대해서 알아보도록 하겠습니다. 수면 무호흡의 가장 위험 인자는 사실 비만입니다. 제가 조금 더 구체적으로 이렇게 기전이라든지 어떻게 발생하는지에 대해서 조금 더 이해하기 쉽게끔 말씀을 드리겠습니다. 그리고 연세가 들면 들수록 어떤 유병률이 증가하는 경향을 보이고 있고요. 여성보다는 남성에서 유병률이 높고 같은 체격을 가진 인종이라면 아시아인에서 어떤 수면무호흡의 정도가 더 심하게 생긴다고 보시면 됩니다. 그리고 이제 이거는 신체 구조적인 특징에서 나타나는 건데요. 어떤 하악 후퇴증, 우리 턱이 작은 흔히 말하는 새턱이라고 하는 그런 경우에 수면무호흡이 더 심한 경우가 있고, 그 다음에 이제 편도비대, 그 다음에 설비대라고 해서 혀 뒤쪽이 커져 있는 경우, 그 다음에 하악 후방 전이 등이 있는 경우에 이런 게 더 잘 생기는 경우가 있겠습니다. 그리고 가족력과 유전력도 있고, 특히 흡연과 음주를 하게 되면은 아무래도 근육이라든지 이런 게 더 잘 이완되는 경향이 있습니다. 그래서 수면무호흡, 그러니까 혀에 있는 근육이라든지 이런 긴장도가 더 떨어지면서요, 수면무호흡이 잘 생길 수가 있고, 내과적인 질환, 혈압이라든지 뭐 당뇨, 뇌단능 장애 같은 것들이 있을 때도 수면무호흡의 원인이 될 수도 있다고 합니다. 자, 이제 각 내용을 하나씩 한 번씩 보도록 하겠습니다. 이거는 이제 비만이 상기도에 어떻게 영향을 미치는지에 대한 어떤 논문 자료입니다. 이게 저희 쉽게 말하면 기도라고 보시면 되고요. 이거는 그냥 쉽게 말해서 살이라고 보시면 됩니다. 그러니까 정상적인 체중을 가진 사람과 정상적인 체격을 가진 사람이 있을 때 그 기도를 차지하는 공간은 요만큼이 된다고 보시면 됩니다. 하지만 같은 기도의 크기를 가지고 있는 사람이 어떤 비만이 된다든지 그럴 때는 이 공간을 더 많은 조직들이 채우기 위해서 이 숨을 쉬는 공간이 줄어들게 됩니다. 그러면서 이 숨 쉴 때 그 압력이 더 올라가게 되는 거죠. 그 다음에 이런 경우는 이제 골격 자체가 작은, 특히 아시아인들 같은 경우에 이런 모습이 좀 보이는데요. 정상적인 체중을 가진 사람인데도 불구하고 기도 자체가 작다 보니까 여기 공간을 채우는 어떤 조직들이 더 많아지게 되고, 그러면서 공간이 좁아지면서 수면무호흡이 발생하는 경우가 있습니다. 이번에 연령에 따른 수면무호흡 분포를 보시겠는데요. 이건 사실 고령에서 나타나는 수면무호흡의 분포를 이렇게 나타내는 겁니다. 연세가 60대, 70대, 80대로 갈수록 수면무호흡이 더 증가하는 것을 볼 수가 있습니다. 물론 이게 심각도에 좀 차이가 있는데요. 이 심각도는 제가 이따가 다시 한번 좀 설명을 드리도록 하겠습니다. 결국 그러니까 연세가 더 많이 드실수록 이 수면무호흡이 더 잘 생길 수 있는 거고, 이거는 이제 노화와 관련이 있는 부분인데, 어떤 근육의 어떤 긴장도가 떨어지고 아무래도 근력이 떨어지시다 보니까 이런 것들이 더 잘 생길 수 있는 원인이 될 수 있습니다. 자, 이건 성별에 따른 수면무호흡의 분포를 나타내는 그림인데요. 이 KBS 생로병사에서 나왔던 내용을 좀 제가 발췌해 왔습니다. 이 그림을 보면 참 재밌는 게 있는데요. 일단 남성분들이 이 파란색 표를 보이는데, 남성분들은 30대에서 가장 많은 그 수면무호흡증을 호소하는 경우가 많고요. 여성분들은 50대에서 많은 경향을 보였습니다. 근데 제가 실제로 외래를 보다 보면 30대 오시는 남자분들이 꽤 많습니다. 근데 이분들이 결혼 정년기에 있는 분들이 되게 많이 오세요. 그래가지고 뭐 결혼을 해야 되는데 수면무호흡 때문에 걱정돼서 뭐 치료를 받으러 왔다, 이런 분들이 되게 많으시고, 50대, 60대에 계신 분들은 어머님들이신데 여행 가셔야 되는데 친구들이랑
잠자리를 못 하겠다. 그래서 이게 너무 신경 쓰여서 왔다. 이렇게 말씀하시는 분들이 되게 많으신데 실제로도 진짜 이런 표와 같이 환자분들이 외래로 오고 계십니다. 좀 전에 이제 아간면 구조라고 해서 우리 턱과 이제 우리 혀 이런 것들이 수면 무호흡 상기도에 영향을 주는 건데요. 사실은 이건 제가 이전에 연구해서 발표했던 어떤 실험 그 논문에 있는 내용을 좀 발췌해 왔습니다. 그래서 여기 보시면은요. 이거의 혀의 크기인데 혀의 크기를 실제로 이제 CT 상을 가지고 이렇게 3차원적으로 이렇게 만들었습니다. 그래가지고 이 혀의 부피를 쟀고 이런 것들이 과연 수면 무호흡에 영향을 주는지를 연구를 했었는데 실제로 영향을 미치고 있었습니다. 특히 산소 포화도가 많이 떨어지고 그런 분들이 더 피곤함이라든지 이런 걸 더 많이 호소하시는 거가 있었고요. 그 다음에 이건 이제 우리 턱을 나타내는 건데요. 이 부분만 이게 CT로 이렇게 딱 이렇게 만들 수가 있습니다. 그래가지고 이 턱 내부에 있는 면적이라든지 이런 것들이 수면 무호흡에 영향을 준다라는 거를 제가 한번 이야기를 했었습니다. 그리고 요거는 이제 하악문기라고 해서 이런 거는 있는 분도 있고 없는 분도 있고 그러십니다. 근데 여기 보시면 이렇게 입안에 튀어나온 뼈가 있습니다. 근데 이게 턱 안에 공간을 차지하게 됨으로써 이게 혀를 뒤로 미루게 되고 이런 것들이 또 상기도 공간을 좁아지게 만드는 원인이 돼서 이런 것들이 수면 무호흡에 영향을 준다는 내용을 제가 최근에 보고를 한 적이 있습니다. 자, 잠깐 쉬어가는 거라고 생각을 하시고 제가 퀴즈를 하나 내보겠습니다. 이거는 이제 정상인의 어떤 MRI 사진입니다. 측면 사진이고 이건 수면 무호흡 환자들의 측면 사진입니다. 틀린 그림 찾기를 좀 해보겠습니다. 보통 이렇게 질문을 하면 대부분 대답을 안 하시니까 제가 하나씩 찍어가면서 한번 말씀드려보겠습니다. 가장 눈에 띄는 거는 바로 이 부분이실 겁니다. 어떻게 동의하신가요? 이 부분에? 네, 여기 보시면은 이 수면 무호흡 환자의 MRI 사진상에서 이 하얗게 보이는 거는 지방을 나타내는 겁니다. 그래서 이 사람이 비만하다라는 것을 보여주고 있는 거고요. 실제로 보면 이 턱과 그 다음에 이 목 뒤쪽이랑 이 지방이 되게 많이 분포하는 것을 보실 수가 있습니다. 좀 전에도 말씀드렸지만 비만이 가장 위험한 인자라고 말씀드렸잖아요. 그래서 그거를 정확하게 보여주고 있는 거고 이거는 이제 저희가 목젖 주변을 나타낸 그림입니다. 이 정상 환자에 비해서 이 수면 무호흡 환자는 공간이 되게 좁아져 있는 것을 보실 수가 있을 겁니다. 그리고 다른 하나는 이제 혀 설근부라고 해가지고 혀 뒤쪽에 있는 부분을 나타내는 건데요. 이 환자에 비해서 이 정상인에 비해서 이 환자분 같은 경우는 되게 공간이 좁아져 있는 것을 보실 수가 있습니다. 그리고 이거는 이제 지방 비만과도 관련이 있는 건데요. 이게 이 혀 안에 지방이 많이 침착되어 있는 걸 볼 수가 있고 이런 지방 침착이라든지 이런 것들이 혀를 크게 만들고 이런 것들이 상기도 폐쇄를 만드는 원인 중에 하나가 되겠습니다. 마찬가지로 이 코에서 이게 기도로 넘어가는 그 공간도 보면은 이렇게 하얗게 보이는 띠 같은 게 보일 것입니다. 근데 이것도 마찬가지로 지방이 침착되어 있는 거고 이 부분이 되게 커져 있다는 것을 보실 수 있습니다. 수면 무호흡이 왜 위험한지 왜 어떤 문제가 있는지 다음은 한번 알아보도록 하겠습니다. 마찬가지로 생로병사에서 나왔던 내용을 좀 발췌해 왔는데요. 만성 질환자와 수면 무호흡 환자의 비율을 조사한 자료입니다. 수면 무호흡이 있는 사람들이 특히 약물 저항성, 약을 먹음에도 불구하고 혈압이 떨어지지 않는 환자들을 약물 저항성 고혈압이라고 하는데 이런 환자들이 되게 80%까지 높아져 있는 것을 아실 수가 있습니다. 제가 좀 전에 말씀드렸지만 저희가 잠잘 때 이 산소 공급이 제대로 안 되면 깬다고 말씀드렸잖아요. 근데 이제 깨게 되다 보면은 우리 신경이 곤두쓰게 됩니다. 신경이 곤두쓰다 보면은 그런 것들 때문에 계속 각성하게 되고 그걸 신경 쓰게 되고 그러면 신경 쓰면 혈압 올라가게 되고 그런 분들이 실제로도 그렇게 나타나고 있습니다. 그래서 이런 분들 같은 경우 나중에 제가 치료 있는 때도 말씀드리겠지만 혈압 조절이 안 되는 분들이 수면 무호흡이 생각보다 많이 있다라는 게 있고요. 그 다음에 비만인 경우에도 비만인 환자에 대해서도 77% 가까이 수면 무호흡이 있는 것으로 알려져 있습니다. 그 외에도 심부전, 당뇨, 그 다음에 뇌졸중, 심방세동
결국 전신에 안 미치는 데가 없다라고 보시면 될 것 같습니다. 그래서 그만큼 수면무호흡을 빨리 조기에 예방하고 발견하는 것이 정말 중요하다고 보시면 될 것 같고요. 이제 수면무호흡이 이렇게 보시면은 심혈관계에도 영향을 주고 그 다음에 뇌 혈관에도 영향을 주게 됩니다. 그리고 아까 말씀드렸던 비만하고도 연관이 있고, 이제 뭐 졸음운전이라든지 아니면 일할 때 이렇게 업무 효율이 떨어진다든지 이런 것들에도 영향을 줄 수 있는데요. 각각 한번 순서대로 한번 좀 보도록 하겠습니다. 일단 정신신경학적 합병증이 생길 수가 있고, 그 중에 가장 흔한 거는 주간졸림입니다. 그래서 실제로 오시는 환자분들 대부분이 낮에 많이 졸립다고 이야기를 많이 하시고요. 그 다음에 뇌졸중이 잘 생길 수가 있는데, 이거는 뇌혈류 변화 때문에 뇌졸중하고 일과성 허혈성 발작이 증가할 수가 있고, 실제로도 70%, 좀 전에 나왔던 자료에서도 비슷한 결과지만요, 수면무호흡증이 발견되는 경우가 있고, 잠 못 자고 아무래도 피곤하고 이러다 보니까 우울증이라든지 불면증도 잘 생기기도 합니다. 그 다음에 집중력 저하라든지 단기 기억 저하, 이거 좀 전에 말씀드렸지만 정신 기억을 저장한다든지 이런 기능이 제대로 안 되기 때문에 이게 발생할 수 있고요. 좀 전에도 이야기 드렸지만 신경사회학적인 문제가 발생할 수 있는데, 뭐 이혼을 한다든지 파경 뭐 이런 것들도 원인이 될 수가 있고요. 일을 제대로 잘 못해서 집중력이 떨어지고 그런 것 때문에 생산성이 감소한다거나 안전사고가 증가하고 교통사고, 그 다음에 졸음운전 이런 것들이 발생할 수 있는 위험성이 있습니다. 다음은 심폐혈관계 합병증에 대해서 조금 알아보도록 하겠습니다. 일단 가장 흔한 것 중에 하나가 고혈압입니다. 아까 기전에 대해서는 제가 잘 말씀드렸지만 어떤 수면무호흡증 환자들에게서 50%에서 동반이 된다고 이야기를 하고 있고요. 그래서 실제로 연구 결과를 보면은 양압기, 우리가 이렇게 마스크를 쓰고, 제가 좀 이따가 다시 설명을 드리겠지만 어떤 이런 양압기를 썼을 때 어떤 수축기 혈압과 이완기 혈압이 떨어지는 게 실제로 보고되었습니다. 그 외에도 이제 부정맥이 많이 증가할 수가 있고요. 수면 중에 급사까지도 가능할 수가 있습니다. 관상동맥 질환은 심근경색의 발생 위험도가 정상인에 비해서 23배나 더 높아지는 것을 볼 수 있었습니다. 실제로 치료를 받은 분하고 치료받지 않은 분 간에서 생존율의 차이도 80%와 40%로 확연하게 차이가 있었는데요. 그리고 이런 것들은 심장에 아무래도 부담을 주기 때문에 자심실 부전이라든지 이런 것들이 생길 수가 있습니다. 다음 대사장의 합병증이라고 해가지고 쉽게 생각하시면은 비만이라든지 그 다음에 당뇨 이런 것들하고 생각하시면 되는데요. 비만 같은 경우에는 체중이 10% 증가할 때마다 수면무호흡 증후군이 발생 위험도가 6배 이상 증가할 수가 있고요. 그만큼 치료의 한 방법인데 체중을 감소하게 됐을 때는 어떤 수면무호흡 지수가 감소한다라는 그런 결과가 있습니다. 그러면 이제 저희가 수면무호흡을 어떻게 진단하게 되는지 그거에 대해서 좀 설명을 드리도록 하겠습니다. 먼저 수면무호흡이 있어서 이비인후과를 찾아오시게 되는 경우 제가 이런 것들을 다 체크를 하고 있습니다. 어떤 비강의 형태라든지 비강 상태는 괜찮은지, 그 다음에 목적과 편도선 크기 이런 것들을 보게 되고요. 치아 상태라든지 치아 배열 이런 것도 보게 되고, 인두라고 해서 이게 목 주변에 어떤 벽이 어떤지 이런 것도 보고, 혀 크기라든지 후두의 성대까지 저희가 다 이렇게 검사를 하고 있습니다. 그래서 이제 편도와 영구개, 아까 말해서 목조 주변에 있는 살, 그리고 그 다음에 혀의 크기, 위치 이런 것들을 평가하게 되고, 이제 편도가 커지면 커질수록 아무래도 기도를 막는 경우가 많습니다. 근데 사실 성인들에서는 이런 편도비대가 그렇게 많지는 않은데요. 아기들 같은 경우 코골이 심한 경우에는 어떤 편도비대가 많이 있는 동반된 경우가 많이 있어서 이런 경우에 이제 저희가 뭐 수술적인 치료를 한다든지 그렇게 보고 있고요. 그 다음에 이제 혀 크기라든지 이런 것들이 저희가 어떤 수술을 할 건지 어떤 치료를 할 건지를 결정하는데 어떤 기준을 삼을 수 있는 그런 지표가 되겠습니다. 그리고 이제 또 저희가 이비인후과에 오시게 된 경우에 코안 내시경을 통해서 코안 상태도 다 점검을 하고 있습니다. 그런데 코안에 어떤 비유성 비염이라든지 아니면 비중격 망곡이 있거나 알레르기 비염이 있는 경우, 이런 경우는 아무래도 코로 숨 쉬는 게 힘드실 수가 있어서요. 이런 거에 대한 교정이라든지 치료를 선행하게 되겠고요. 그 다음에 충농증이나 물혹이 있는 경우에도 뭐 약물 치료라든지 아니면 뭐 수술적인 치료라든지 이런 걸 고려해 볼 수가 있습니다.
그 다음에 비강에서 그 아래 있는 구강과 인후두 쪽을 또 보게 되는데요. 어떤 입천장의 형태라든지 이런 것도 수면 무호흡에 영향을 줄 수 있기 때문에 이런 여부도 저희가 체크를 하고요. 그 다음에 목젖하고 그 주변 조직에 어떤 영구계라든지 이런 것들이 늘어져 있는다든지 이렇게 있으면 아무래도 코골이라든지 수면 무호흡을 더 잘 유발할 수 있기 때문에 이런 것도 체크하게 되고, 좀 전에 제가 그림에서 보여드렸듯이 편도선의 크기라든지 이런 것들도 체크를 하고, 그 다음에 혀 뒤쪽에 있는 설편도라고 있는데 그런 것들의 비대 이런 거 여부도 저희가 확인을 하고 있습니다. 그다음에 아간면 구조와 이제 혀의 크기도 같이 체크를 하는데요. 앞에서도 말씀드렸다시피 이렇게 하악이 뒤로 후퇴해 있는 경우에는 아무래도 그 공간을 혀가 더 누르게 되고 상기도를 더 막게 됨으로써 이런 경우에 또 수면 무호흡이 잘 생길 수가 있고, 큰 혀가 아무래도 그 공간을 메우는 것 때문에 수면 무호흡이 더 잘 생긴다고 하고 있습니다. 어떤 치아의 문제라든지 어떤 교정이 뭐 불완전하든지 이런 경우에도 잘 생길 수 있어서 이런 거에 대한 어떤 신체적인 평가를 먼저 하게 되고요. 사실 수면 다원 검사라는 이 자면서 하는 검사가 있습니다. 이 검사를 해서 정확하게 수면 무호흡증과 이런 것들을 진단하게 되고, 그 다음에 현재 상태가 어떤지 이런 것들을 체크하게 되는데요. 수면 무호흡은 여기 보시는 것처럼 실제로 자면서 뇌파도 측정하고 심전도, 심박동 이런 것들을 다 체크하게 됩니다. 산소 포화도 체크하고 코골이도 체크하고 수면 자세에 따라서 어떤 무호흡이 있는지 없는지 어떤 상태인지 이런 것들을 체크하게 되겠고요. 그래서 이런 것들이 폐쇄성, 아까 상기도가 폐쇄돼서 생기는 경우인지 아니면 중추성이라고 해서 혹시 뇌에 문제가 있어서 생기는 경우가 있는지 이런 것들을 체크하게 되겠고, 무호흡과 저호흡 지수라는 수면 지수를 체크하면서 그 다음에 이게 중증도라든지 이런 것들을 감별하게 됩니다. 수면 무호흡의 중증도 구분은 무호흡 저호흡 지수와 호흡 장애 지수 이 두 가지를 가지고 평가를 하는데요. 저희가 쉽게 생각하시면 5 이하는 정상이라고 보시면 됩니다. 그리고 5 이상은 수면 무호흡이 있는 거라고 보시면 되고, 5에서부터 15, 이 AHI와 RDI 값이라는 것이 5에서 15가 있으면 경증의 수면 무호흡이 있는 것이고, 15에서 30이 있으면 중등도, 그 다음에 30 이상이 있다 그러면은 중증의 수면 무호흡이 있다라고 보시면 되겠습니다. 저희가 이제 그런 수면 다원 검사라는 수면의 질 평가하는 검사가 있었다면, 이런 영상 검사는 실제로 해부학적인 문제 어떤 것들이 있는지, 그 다음에 또 다른 아까 내시경에서 봤던 것들이 뭐 축농증이라든지 비중격 망곡이라든지 이런 것을 보다 객관적으로 볼 수 있는 검사인데요. 애들 같은 경우 저희가 엑스레이를 찍어봅니다. 그래서 엑스레이 찍어가지고 그다음에 뭐 축농증이 있는지 여부도 저희가 평가를 할 수 있고요. 그 다음에 비중격 망곡이라고 해서 코 안에 뼈가 휘어 있는지 이런 것들도 체크를 하게 됩니다. 애들 같은 경우는 수면 무호흡 생기는 경우가 어떤 유전적인 원인이 아니라면은 아데노이드 비대라든지 그 다음에 여기 편도가 커져 있는 경우가 많습니다. 그래서 이런 것들을 실제로 체크를 하게 되겠고요. 성인분들 같은 경우는 저희가 이제 뭐 비중격 망곡이 있는지도 좀 체크를 하게 되고, 아무래도 이렇게 비중격 망곡이 있다 보면은 숨쉬기가 어렵고, 나중에 치료하는 방법 중에 하나인 양압기를 쓸 때 비중격 망곡이 있다 보면 압력이 올라가는 그런 문제가 있습니다. 그래서 이런 것들을 교정해주는 방법도 수면 무호흡을 치료하는 한 가지 방법이라고 보시면 되겠습니다. 자, 이거는 약물 유도 수면 내시경이라고 해서 지금까지 엑스레이나 CT 같은 경우는 정지된 상태에서 순간적인 그 상황을 보는 건데, 이거는 실제로 환자분들에게 약을 주고 실제로 자면서 실제적으로 어느 부위가 폐쇄가 되어 있는지 이런 것들을 체크하게 되겠습니다. 여기는 지금 목젖 주변인데요. 목젖 주변에 살이 부어 있고, 그 다음에 이게 좁아져 있다는 것을 보실 수가 있고, 이건 생리적으로 이렇게 됐다라는 것을 확인할 수가 있습니다. 그리고 지금 이 부분은 혀 뒤쪽을 나타낸 건데요. 혀 뒤쪽하고 성대, 후두덮개라고 하는 저희 그 부분이 이제 비대하고 이렇게 좁아진다라는 것을 확인해가지고 저희가 치료 계획을 세울 때, 예를 들어서 수술을 할 때 어떤 수술을 진행할 것인가 이런 것들을 고려하는 어떤 기준이 되겠습니다.
이제 치료에 대해서 조금 알아보도록 하겠습니다. 먼저 저희가 생각해 볼 게 비수술적인 치료가 되겠습니다. 앞서 말씀드렸듯이 비만과 기도 크기는 서로 반비례한다고 보시면 됩니다. 비만도가 심해질수록 기도는 작아지게 되어 있습니다. 그러면은 먼저 항상 어떤 치료를 하더라도 이 비만에 대한 치료가 교정이 되지 않으면 그 효과는 떨어질 거라고 보시면 되고요. 그렇기 때문에 살을 빼면 뺄수록 어떤 기도의 공간이 넓어지기 때문에 수면 무호흡이 좋아지는 경우가 많습니다. 그래서 항상 첫 번째로 체중 감소를 항상 고려를 하셔야 되고요. 다음에는 자세 치료입니다. 집에서 혹시 그런 경험이 있으실 수도 있을 텐데요. 뭐 남편분이나 혹은 아내분들이 코골을 본다든지 무호흡 있을 때 이렇게 뒹구려 보신 적이 한 번이라도 있으신가요 혹시? 네. 그래서 이렇게 옆으로 굴리다 보면은 또 이렇게 코골이라든지 수면무호흡이 해소되는 경우가 많습니다. 그거하고 비슷한 건데요. 아까도 말씀드렸지만 이 폐쇄라는 게 그 혀가 뒤로 처지면서 생기는 경우가 많이 있다고 말씀드렸잖아요. 그래서 요거를 옆으로 누워서 자면 아무래도 그 폐쇄되는 게 훨씬 더 줄어들게 됩니다. 그래서 수면 무호흡이 조금 더 호전되는 그런 게 보이고요. 그래서 이런 베개도 여기 나와 있고, 그다음에 이번에 이제 자세를 교정하는 그런 장치들이 있습니다. 그 다음에 다른 치료 중에 하나는 양압호흡기라고 해가지고 저희가 자면서 다음과 같은 이 코에다 쓰는 마스크, 그 다음에 이제 콧구멍에다 대는 그런 마스크, 그 다음에 얼굴 전체에다 쓰는 마스크 이런 것들을 쓰면서 실제로 압력을 불어 넣어주는 그런 장치가 있습니다. 그래서 여기 보시다시피 압력을 넣어주면 이 좁았던 공간이 압력으로 인해서 이렇게 넓어지는 경우가 있습니다. 그렇게 해서 치료를 하는 게 양압기 치료가 되겠고요. 실제로 양압기를 쓰면은 이게 어떻게 상기도에 영향을 미치는지에 관한 그런 논문이 있었는데요. 여기 보시면은 양압기 압력이 높아지면 높아질수록 이게 앞쪽이고 이게 뒤쪽인데 전후의 크기는 크게 변하지 않습니다. 반면에 좌우로 이게 넓어지는 걸 보실 수가 있는데요. 이런 것들을 착안해가지고 저희가 수면 무호흡을 어떻게 치료하는지 이런 수술법에 대해서도 나중에 다시 한번 설명을 드리겠는데요. 이런 것들 이렇게 양압기를 썼을 때 저희 상기도가 이렇게 바뀐다는 것을 보시면 되겠고요. 이번에는 구강 내 상기도 확장 장치라고 해가지고 일종의 교정기와 비슷하게 생긴 건데요. 좀 전에도 늘 지금 계속 반복되는 내용이긴 하지만 이 하악이 뒤로 물러나 있다든지 아니면 이 혀가 뒤로 처져 있는 경우에는 이 공간이 좁아지게 되어 있습니다. 그래서 이런 장치를 입에다 물고 자면은 쉽게 말하면 턱을 앞쪽으로 당겨주는 장치라고 보시면 되겠습니다. 그래서 턱을 앞쪽으로 당기면서 혀도 앞쪽으로 당기게 되고요. 그러면서 이 뒤에 공간이 넓어지게 되고 그러면서 수면 무호흡이 좋아지게 할 수 있는 그런 장치라고 보시면 되겠습니다. 다음은 수술적 치료에 대해서 말씀드리겠습니다. 일단 수술은 사실 이거는 신중하게 결정을 해야 되고요. 그 다음에 이 평가라든지 이런 거를 정확하게 받으신 다음에 어떤 수술을 할 건지 이걸 정하는 것이 정말 중요하다고 보시면 되겠습니다. 일단 비강 수술은 좀 전에도 말씀드렸듯이 비중격 망곡이 있다든지 비염이 있다든지 이런 분들은 숨을 쉬기가 코로 숨 쉬는 게 힘드십니다. 그래서 이런 것들을 원활하게 해주기 위한 치료를 혹은 수술을 하게 됩니다. 그래서 이런 코막힘이 해소가 되고 좀 전에 말했지만 양압호흡기를 썼을 때 어떤 구조적인 문제가 있어서 저항이 많이 늘어나면 아무래도 양압기 쓰시는 게 불편하고 그런 부분이 있습니다. 그래서 양압기에 어떤 압력을 낮출 수 있는 그런 수술이 되겠고요. 인두부 수술이라는 거는 아까 커진 혀 혹은 편도 그쪽 부분을 넓혀주는 것이라고 보시면 되겠는데요. 어떤 편도 절제라든지 우리가 흔히 말하는 뭐 코골이 수술이라고 하는 거, 그 다음에 구개수, 피판술 이건 뭐 수술의 한 종류니까요. 자세히 아실 필요는 없으실 것 같습니다. 그 다음에 이제 혀의 그 부피를 줄여주는 그런 수술도 있고 이제 이거는 이제 그 인두 주변 공간을 넓혀주는 수술들의 방식이라고 보시면 되고요. 그 다음에 이제 하악 전진술이라고 해가지고 이렇게 턱을 앞쪽으로 빼준다든지 혹은 상악을 앞쪽으로 빼주는 그런 수술이 있습니다.
그렇게 함으로써 전체 기도하고 기도를 재건하는 경우가 있고요. 진짜 안 되는 경우에는 기관 절개술이라고 해가지고 저희가 여기에다 목을 뚫는 경우가 있는데요. 저는 아직 그것 때문에 수술한 경우는 아직 한 케이스도 못 봤고, 근데 정말 진짜 안 되는 경우에는 그렇게까지 해서라도 수술을 하는 경우가 있습니다. 그렇지만 이런 모든 수술은 정확하게 폐쇄 부위가 어디인지를 평가를 하고 정확하게 신중하게 그리고 결정을 해야 되는 문제라고 생각합니다. 수면무호흡 수술의 연령대 분포는 아까 수면무호흡 발생 환자의 비율하고 비슷하다고 보시면 되겠습니다. 이게 2016년 자료인데요. 30대 수술하는 경우가 되게 많습니다. 남성분들. 좀 전에도 말씀드렸듯이 이분들은 대부분 결혼 정년기에 있는 분들이고 결혼하실 때 어떤 코골이라든지 이런 것들이 문제가 된다고 그래가지고 수술을 하시는 분들이 많고 50대에 있는 여성분들은 그 친구분들과 놀러 가실 때 걱정되셨다고 이렇게 오신 분들이 되게 많으셨습니다. 수면 무호흡 수술을 동영상 하나 보여드리겠습니다. 여기 이제 합의각계라고 해가지고 비염이라든지 이런 경우가 있으면 여기가 터져 있습니다. 그러면 아무래도 코로 숨 쉬는 게 많이 힘들거든요. 그래서 우리가 비염 수술이라고 하는 여기 합의각계 축소술 이런 것들을 교정할 수가 있고요. 그 다음에 여기 보시면 혀가 커져 있는 걸 볼 수가 있고 아데노이도 편도도 커져 있고 이 목젖도 늘어져 있는 것을 볼 수가 있습니다. 그래서 이 편도를 제거하고 목젖을 성형을 하고 그 다음에 여기 저희가 구개수 구개인두 수술이라고 하는 그런 수식을 통해 가지고 이 공간을 넓혀주겠습니다. 그 다음에 설근부 축소술이라고 해가지고 이 부분을 넓혀주게 되면은 수술 전후에 비교했을 때 이 공간이 줄어들면서 아무래도 인두 부분의 공간이 넓어지고 그런 것들이 수면 무호흡을 조금 더 호전시키는 그런 효과를 보여준다고 보겠습니다. 자, 이제 마지막 강의의 마지막으로 들어왔는데요. 그러면 이제 이 수면 무호흡을 어떻게 예방할 것이냐에 대해서 한번 생각해 보도록 하겠습니다. 비만입니다. 일단 비만 무조건 치료하셔야 되고요. 뭐 약물 치료를 하시든지 식이 조절을 하시든지 운동을 하시든지 어쨌든 체중 감량을 하면 많이 좋아지실 수 있습니다. 그리고 음주, 좀 전에 말씀드렸듯이 술 자체가 어떤 근육의 이완을 시키기 때문에 이런 것들은 좀 줄여주시는 게 좋으실 거고 아버님들 같은 경우에는 술 드시고 나면 수면무호흡 더 많이 생기는 경우 많이 있으셨을 겁니다. 코골이도 더 심해졌다고 이게 다 그거하고 관련돼 있으니까요. 그 점 참고해 주시기 바라고 수면제라든지 진정제 이런 약물 같은 것도 근이완을 시키기 때문에 이런 것들이 문제가 될 수가 있고요. 금연 자체가 수면 중 각성 및 최저 산소 포화도를 떨어뜨려가지고 수면 무호흡증의 위험도를 비례해서 증가시키기 때문에 이런 것도 좀 생각을 해보셔야 될 것 같습니다. 그리고 주무실 때 만약에 너무 바로 누워서 잘 때 이런 증상이 심하다 싶으면은 옆으로 누워서 자는 것도 한 가지 방법입니다. 그리고 단순 코골이 있을 때는 적극적으로 좀 치료를 하시는 게 좋고요. 여기에서 뭐 나와 있진 않지만 한 가지 방법으로 이렇게 혀 근육을 움직이는 강화시키는 그런 치료법도 지금 막 이야기가 되고 있습니다. 근데 여기엔 제가 넣지는 않았습니다. 근데 나중에 또 기회가 있으면 제가 그 부분에 대해서 다시 한번 설명드리도록 하겠습니다. 그리고 국의 안면 골격에 이상이 있다든지 이런 경우에는 치료를 하시면 되겠고요. 내분 비장애, 뭐 당뇨라든지 그 다음에 뭐 갑상선 기능 저하 이런 것들이 있었을 때 적극적으로 치료하시면 되겠고 저는 아무래도 빛과 코를 전공을 하다 보니까 어떤 빛폐색에 대해서 되게 민감하게 반응을 하는데요. 빛폐색을 유발하는 코 질환이 있으면 이거는 꼭 치료하시는 게 좋습니다. 알레르기 비염이라든지 축농증, 비중격 망곡증이 있을 때 이런 것들을 치료하는 것만으로도 코로 숨 쉬는 게 훨씬 좋아지면 이런 증상들이 조금 더 좋아지실 수 있습니다. 그리고 잠 같은 것도 잘 주무시면 되겠고요. 여기 보시면은 수면 다운 검사가 작년 18년 3월부터 지금 급여화가 됐습니다. 그래서 이 환자분들 중에서 이 급여 대상이 되는 경우에는 저희가 이제 저렴한 가격으로 진료를 보실 수가 있고 그 다음에 양압기도 저희가 이렇게 사용하실 수가 있습니다. 그래서 이런 것들이 잘 적이 돼 있으니까요. 혹시라도 뭐 궁금하시거나 이런 것들이 있으시면은 뭐 외래로 오셔도 좋으시고요. 그 다음에 수면다운 검사 같은 경우 저희 병원에서 잘 하고 있습니다. 저희 신경과에서 운영을 하고 있는데 선생님들이 아주 잘 해주시니까요. 혹시라도 궁금하신 게 있으면 언제든지 오셔가지고 물어보시면 될 것 같습니다. 제 강의는 여기까지고요. 경청해 주셔서 감사합니다.